ఈ విధంగా ఒక చెంచా వేడి చేస్తే మీ జీవితంలో 5,35,00,000 ఆదా చేసుకోవచ్చు. ఒక చెంచా గ్యాస్ మీద తేలిగ్గా వేడి చేయండి. ఇప్పుడు గ్యాస్ ఆపేసి చెంచాలో కొంచెం తేనె, చిటికెడు నల్ల మిరియాలు, చిటికెడు ఉప్పు వేసి వాటన్నింటినీ కలిపి ఆ గోరువెచ్చని మిశ్రమాన్ని నెమ్మదిగా నాకండి. మీ పురాతన జలుబు, దగ్గు, తుమ్ము, గొంతు నొప్పి అన్నీ మాయమైపోతాయి. దాన్ని తీసుకున్న తర్వాత అస్సలు నీరు త్రాగకూడదని గుర్తుంచుకోండి. ఈ టిప్పు చాలా ప్రభావవంతంగా ఉంటుంది. మీకు ఏ ఔషధం కూడా అవసరం ఉండదు. ఇలాంటి ఆరోగ్యకరమైన చిట్కాల కోసం మనల్ని ఫాలో చేయండి.